一、 爸。爸細子去散步，天氣恁熱，喊爸熨斗衫做麼个？爸書包去上課。 二、飛。鳥仔飛入屋，籚無出去。三、 囥。錢囥在灶頂，喊自家提。 四、坐。來啊，坐落來食飯。坐愛有坐个樣。五、出去。一行出去，出毋去得啊。 日頭恁猛，毋好出去遮日頭。 溜。 出來。 衫恁短，不呰走出來啊！文章也寫無出來。 七、 伸。手伸較長兜，佢伸手去提物件。 八、打。 打球。 九、打開。 共這包餅打開來食。 10、水。十、去忒愛水電路轉來，被包跈放水槽。11、等。 喊在這等𠊎一下。 會用等下無？ 12、分。 佢兩儕真相像，連同學都分無出來。 13、 過去。直直行過去，直到位佢个屋下。佢共叫球踢過去。 14、 過來。 慢慢仔行過來，毋好用走个。共該張凳徙過來囥。 15、 講。喊在講麼个，𠊎攏聽毋識。喊會講較輸無？ 毋好烏白講事。16、關。 外頭蚊恁多，門愛關好。 17、 落來。地動真搖，圍牆倒落來。屋个物件跌落來，恁大聲。 18、 落去。企較後背兜，無會跌落去。這有一個空，佢無䀴著，腳直落落去。 19、行。若行若䀴，行來行去。